아득한 조선의 새벽. 하늘은 검푸른 비단처럼 낮게 늘어져 있었다. 한양의 기와들은 밤새 식지 않은 걱정을 이고 있었고 골목마다 탄식이 이슬처럼 맺혔다. 그때 길 위에 한 사내가 있었다. 무견 사람의 이마와 눈꼬리, 입술의 힘에서 내일을 읽는 자. 그는 오래된 죽간과 낡은 붓을 등에 지고 바람의 방향을 듣듯 별의 기울기를 읽었다. 무견은 혼잣말처럼 종종 이렇게 말했다. 운명은 돌에 새긴 글이 아니다. 바람과 물, 그리고 사람의 피와 숨이 지나가면 문장은 그때마다 달라진다. 그가 종각을 돌아 궁궐 담장을 스치며 걷던 저녁 달빛이 마당을 씻고 있었다. 북두의 손이 아주 조금 기울고 잠이원의 빛이 미세하게 흔들리는 밤. 무견은 하늘을 올려다보다가 발을 멈추었다. 별이기를 틀었다. 그 무렵 임금 태원왕의 눈에는 피곤이 겹겹이 앉아 있었다. 곡간의 곡식은 줄고 국경의 소문은 자라났으며 시전의 장정들은 한숨을 길게 내쉬었다. 임금은 말했다. 길을 읽는 자가 필요하다. 그 말은 전서구의 그림자처럼 빠르게 번졌고 사람들은 오래된 이름을 떠올렸다. 무견. 어조는 고요했으나 그 고요는 칼의 등줄기 같은 긴장을 품고 있었다. 좌우에 등불이 지키고 기둥 사이로 한 줄기찬 바람이 숨을 쉬었다. 임금의 옆에서 좌의정 한겸이 예를 올리고 일어섰다. 전하, 사람의 얼굴로 나라의 흥망을 논한다 하니 허망한 말이옵니다. 법과 병기가 나라의 뼈대요. 무견은 오래된 종이처럼 얇은 목소리로 답했다. 뼈대가 서 있어도 숨이 막히면 사람은 쓰러집니다. 신은 숨의 길을 읽을 뿐이옵니다. 그때 기둥 뒤에서 세자 연우가 조심스레 앞으로 나섰다. 아직 완전한 칼의 무게를 모르는 나이. 그러나 눈빛은 맑고 넓었다. 무견의 시선이 세자의 이마와 눈, 입꼬리를 훑었다. 이마의 흐름은 길었고 눈빛에는 자비가 깃들었으나 숨은 자주 가팔랐다. 임금이 물었다. 세자의 앞날을 보았는가? 보았습니다. 어찌 보였는가? 달빛과 같사옵니다. 모든 곳에 고르게 내리나 바람이 거세면 쉽게 흔들리옵니다. 달을 가릴 구름이 오기 전에 등불을 더해야 하옵니다. 한겸은 미간을 좁혔다. 등불이라. 점술가의 붓끝이 등불이요? 등불은 사람입니다. 대감 곁에서 바람의 방향을 말해줄 사람. 임금은 한참 침묵하다가 고개를 끄덕였다. 세자 곁에서 숨을 가르치라. 그날부터 새벽이면 무견과 세자는 함께 걸었다. 궁담장을 지나 장이 막 열리는 새벽 시장의 첫 칼소리, 소금 냄새, 젖은 장작 냄새, 장정들의 어깨, 아이들의 그림자. 세자는 처음으로 높이 아닌 낮음에서 세상을 보았다. 사람의 눈물이 이렇듯 가까웠습니까? 무견이 말했다. 높음은 넓게 보되 얕게 듣고 낮음은 좁게 보되 깊게 듣지요. 그날 장터 끝자락에서 마주친 이가 있었다. 나무꾼 두석. 두석은 등짐을 내려놓으며 숨을 몰아쉬었다. 손바닥은 굳은 살로 굵게 갈라져 있었다. 세자가 물었다. 무엇이 가장 어렵소? 두석이 대답했다. 힘든 건 익숙해집니다. 어려운 건 아이가 아플 때 아내가 우는 날이 겹쳐오는 것입니다. 그날은 우리 집에 달빛이 들지 않습니다. 세자는 그 말을 마음에 새겼다. 밤에 돌아와 중전 윤 씨에게 물었다. 어머니,
달빛은 누구에게나 내리나요? 윤 씨는 미소를 지었다. 달빛은 누구에게나 내린단다. 다만 어떤 지붕은 달빛을 들이려 하지 않지. 그 지붕을 고쳐야 한단다. 그 사이 조정의 바람은 반대쪽에서 몰아쳤다. 좌의정 한겸은 임금에게 아뢰었다. 세자께서 시정의 품격을 해치고 점쟁이가 이를 부추깁니다. 도성에 붉은 달 소문이 떠돕니다. 임금의 눈꺼풀이 무거워졌다. 그때 하람 무견의 제자이 몰래 건넨 묶음이 있었다. 장부, 스승님, 곡간에서 새는 곡식이 이상합니다. 빠진 날과 소문이 퍼진 날이 겹칩니다. 무견의 눈빛이 차가워졌다. 사람의 손이 붉은 달을 만든다. 밤마다 하늘은 검고 소문은 붉었다. 무견은 세자의 숨을 고르게 가르치며 말했다. 숨을 깊이 들이마시고 더 깊이 내놓으시지요. 숨은 마음의 발걸음입니다. 세자가 되물었다. 내가 나라의 숨을 들을 수 있을까요? 소리는 먼저 발바닥으로 옵니다. 내일은 장터의 흙길을 맨발로 걸어보시지요. 그날 밤 중전 윤 씨의 짧은 쪽지가 도착했다. 허락한다. 다만 천천히 걸어라. 세자는 맨발로 진창을 밟았다. 흙은 말이 많았다. 바퀴 자국의 헐떡임, 젖은 콩의 냄새, 덜 익은 분노와 오래된 체념, 그리고 버텨내겠다는 낮은 다짐들. 옆에서 무견이 낮게 중얼거렸다. 이제 등불 하나가 켜졌습니다. 그러나 바람은 더 거세졌다. 국경의 군심이 흔들리고 곡간의 구멍이 커졌다는 상소가 이어졌다. 한겸은 어전에서 목소리를 높였다. 전하, 지금 필요한 건 숨이 아니라 칼과 법입니다. 무견이 정면을 바라보았다. 칼과 법은 틀입니다. 틀만 있고 살이 없으면 헛개비가 서 있을 뿐. 임금은 두 사람의 말을 품에 넣고 오래 씹었다. 말들은 무거운 칼날이고 칼날은 쉽게 피를 본다. 사흘 뒤 무견이 달력의 귀퉁이를 가만히 짚었다. 자정즈음 사람들이 붓다고 부르려 할 것입니다. 그 붉음이 하늘의 것인지 사람의 것인지 살피셔야 합니다. 임금은 고개를 끄덕였고 세자는 숨을 고르게 다듬었다. 밤이 다가왔다. 자정이 가까워질수록 도성의 등불은 흔들리고 기와들은 몸을 웅크렸다. 지붕마다 사람들이 올랐고 시장 끝골목에서는 속삭임이 커졌다. 붉은 달이 뜬다더라. 궁궐들의 공기는 쇳내를 머금었다. 그 순간 세자의 등 뒤에서 칼끝이 번쩍였다. 밤의 칼은 이름이 없다. 무견은 몸을 던졌다. 칼날이 그의 소매를 찢고 살을 스쳤다. 세자의 숨은 살아있었다. 잡아라. 좌의정 한겸의 외침이 대전을 가르며 번졌다. 사람들의 숨이 도망쳤고 군사들의 발걸음이 뒤엉켰다. 그때 하늘의 달이 서서히 붉어졌다. 아니, 붉어지는 듯 보였다. 웅성, 탄식, 누군가 무릎을 꿇었다. 피다. 한겸이 외쳤다. 보시오, 점쟁이의 요술, 왕실을 저주하는 붉은 달. 궁의 웅성거림은 소용돌이처럼 커졌다. 군사들은 무견을 포박했고 임금의 눈빛엔 의심과 피로가 어둠처럼 겹쳤다. 네가 이 일을 불러왔느냐? 무견은 눈을 감았다 뜨며 낮게 답했다. 전하, 붉은 달은 하늘의 바람이요 칼은 사람의 바람입니다.
어느 바람이 사람을 베었는지 살피소서. 그날 밤 무견은 옥에 갇혔다. 세자는 찢어진 소매를 쥐고 서 있었다. 윤 씨는 아들에게 속삭였다. 울음은 방에서 울어라. 바깥엔 검이 많다. 세자는 방 안에서 조용히 종이를 펼쳐 글을 썼다. 높이와 낮이를 함께 걷자. 그 문장은 손바닥에 달빛처럼 번졌다. 다음날 해질녘 처형의 북이 3번 울릴 참이었다. 좌의정 한겸은 승리자의 얼굴을 하고 곧게 섰다. 그때 하람이 달려왔다. 품에서 장부 한 권을 꺼내 쥐어준 이는 두석이었다. 하람이 소리쳤다. 전하, 군량이 사라진 날과 붉은 달 소문이 퍼진 날이 겹칩니다. 사람들의 눈동자가 흔들렸다. 한겸이 비웃었다. 아이, 장난 같은 말도 장이 되면 상소가 되는가. 임금의 손짓 하나 싸스리 풀렸고 하람과 두석이 앞으로 나아갔다. 윤씨가 장부를 펼쳐들었다. 전하, 이 글씨체 좌의정 대감의 집문서 글씨와 닮았습니다. 한겸의 미간이 파르르 떨렸다. 중전마마의 참견이 과하시옵니다. 중전의 눈빛은 송곳처럼 맑았다. 어미의 참견은 아이의 목숨을 건 참견이다. 그때 무견이 고개를 들었다. 전하, 어젯밤 쉬는 상소에 틀린 날을 적어 올렸습니다. 어전이 술렁였다. 하늘의 저걸은 닷새 뒤에야 옵니다. 어제의 불금은 연못에 피었지요. 사람들의 시선이 한 곳으로 쏠렸다. 연못 가장자리, 어둠 속에 붉은 물결이 뉘엿뉘엿. 하람이 덧붙였다. 밤마다 소문을 부풀리고 곡식을 빼돌린 뒤 공포를 만들기 위해 연못을 물들였습니다. 두석이 쩌렁쩌렁한 목소리로 외쳤다. 곡식이 없어지는 밤마다 장터엔 붉은 달이 돌았소. 우릴 흔들려고. 한겸의 눈꺼풀 아래로 상처 같은 침묵이 흘렀다. 증명할 수 있겠나. 연우가 한 걸음 나아갔다. 피가 말라붙은 소매가 바스락거렸다. 어젯밤 내 등 뒤에 칼끝이 증명하오. 그의 시선이 한겸의 얼굴을 관통했다. 대감, 밤의 칼에는 이름이 없지만 길에는 발자국이 남지. 장부의 글씨, 연못의 불금, 그리고 대감의 침묵 모두 같은 길을 가리킨다. 임금이 천천히 자리에서 일어섰다. 한겸, 네가 나라의 틀이라 자부했지. 그러나 틀만 붙잡다가 사람을 흘렸다. 한겸의 어깨가 천천히 꺾였다. 두려웠다. 국경도 민심도 그래서 먼저 흔들었다. 임금의 목소리가 부드러워지되 단단했다. 두려움은 칼을 들게 하고 용기는 손을 내밀게 한다. 처형의 북소리가 멎었다. 밧줄이 풀렸다. 무견의 목엔 붉은 자국이 선명했다. 윤씨가 속삭였다. 살아있으시오. 무견은 가볍게 웃었다. 살았다는 증거는 숨의 길이입니다. 오늘 나라의 숨이 한치 길어졌습니다. 사흘 뒤 진짜 저걸이 떴다. 사람들은 땅에 이마를 대고 울었다. 그러나 그 울음은 공포가 아니라 안도의 울음이었다. 연못물은 맑았고 곳간의 문은 활짝 열렸고 장부의 글자는 숫자에서 얼굴이 되었다. 한 줄은 어떤 집의 겨울, 한 줄은 아이의 밤, 울음. 세자는 장부를 읽으며 말했다. 법은 뼈대, 사람은 살. 살이 없으면
뼈는 허수아비다. 그날 밤 임금은 무견을 불렀다. 네가 길을 바꾸었다. 무견은 고개를 저었다. 전하께서 길을 내주셨습니다. 세자가 다가왔다. 스승님, 전하, 나는 스승이 아니다. 등불이었다. 그럼 나는 무엇이 되어야 합니까? 달이 되시오. 등불은 흔들려도 달은 고요히 모든 지붕을 비춥니다. 한겸은 죄인으로 엎드려 있었으나 그의 눈빛에는 어둠만 있지 않았다. 만약 다시 걷게 해준다면 이번엔 사람부터 보겠다. 임금은 그를 옥에 가두되 장부와 곡간을 바로잡는 일에 증언자로 쓰게 했다. 벌과 속죄 사이에 나라가 서 있었다. 세월이 3번 바뀌고 왕의 숨은 조금 길어졌다. 세자는 왕이 되었다. 사람들은 그를 달빛 임금이라 불렀다. 그는 법을 세우되 그 법이 눈물을 닦는지 물었고 군을 움직이되 그 칼이 밥을 지키는지 살폈다. 궁의 문턱은 낮아졌고 어전의 말 속에는 종종 침묵이 섞였다. 침묵은 듣겠다는 뜻이었다. 윤씨는 궁 안팎을 오가며 약재와 곡식의 분배를 손수 가늠했다. 달빛은 지붕을 가리지 않는다는 한 줄을 마음에 늘 새겼다. 두석은 이제 곡간을 살피는 책임자가 되어 장부의 숫자를 사람의 얼굴로 바꾸는 법을 배웠다. 한 줄은 한 집이라 적힌 그의 장부는 굶주림을 오기 전에 맞는 방패가 되었다. 하람은 밤마다 별을 보고 낮에는 흙을 밟았다. 그의 손엔 여전히 초운의 붓이 있었고 마음엔 무견의 말이 있었다. 별을 보되 바른 흙을 딛게 하라. 하람은 왕 곁에서 별과 땅의 거리를 잇는 다리가 되었다. 한겸은 옥에서 장부를 정리하며 속죄의 시간을 보냈다. 어느 날 왕이 물었다. 이제 무엇이 보이느냐? 한겸은 조용히 답했다. 숫자 사이에 들숨과 날숨이 보입니다. 숫자만 보려 했을 때 사람을 잃었습니다. 왕은 고개를 끄덕였다. 사람을 보면 법이 흔들리더냐? 사람을 보면 법이 서야 할 자리가 보입니다. 왕은 그에게 기회를 한 줌 더 내렸다. 죄는 사라지지 않되 길은 바뀔 수 있다. 어느 늦봄 무견은 길 위에서 오랜 꿈을 꾸었다. 옛 스승 초운이 나타나 물었다. 네가 보는 길은 어디로 향하느냐? 사람의 마음입니다. 그렇다면 옳다. 꿈에서 깨어난 그는 먼 산의 능선을 바라보았다. 능선은 문장처럼 부드럽게 이어졌다. 왕은 해마다 사흘에 한 번 곡간을 둘러보는 일을 이어갔다. 때로는 장터의 흙길을 맨발로 밟았고 때로는 밤에 혼자 행궁의 담장을 돌았다. 그가 혼자일 때 달빛은 더 또렷했다. 어느 밤 그는 낮은 목소리로 중얼거렸다. 높이와 낮이를 함께 걷자. 그 말은 처음 세자였던 시절 손바닥에 남긴 그 문장과 같았다. 그사 이 나라의 바람은 조금씩 결을 바꾸었다. 국경의 소문은 줄었고 곡간의 구멍은 메워졌다. 사람들의 한숨은 완전히 사라지진 않았으나 더 이상 혼자 흩어지는 한숨이 아니었다. 함께 내쉬는 숨은 덜 고달팠다. 아이들의 울음은 밤마다 조금 덜했고 덜 운 밤들이 모여 계절을 바꾸었다. 무견은 어느 새벽 궁으로 마지막 인사를 하러 왔다. 그는 변함없이 소박한 도포 차림이었고 눈빛은 예전보다 더 깊고 고요했다. 왕이 말했다. 네가 길을 열었다. 무견은 고개를 저었다.
전하가 길을 내주셨고 사람들의 발걸음이 길을 만들었습니다. 윤 씨가 웃었다. 말이 곱구나. 오래 살아라. 두석이 큰 절을 올렸다. 스승님, 우리 집에 달빛이 듭니다. 하람이 초운의 붓을 가슴에 안았다. 제가 등불을 잇겠습니다. 한겸은 낮은 목소리로 말했다. 나라가 당신에게 빚을 졌소. 그리고 나는 배웠소. 무견은 담장 그림자를 따라 걸어 나갔다. 그 뒤를 달빛이 천천히 따라갔다. 사람들은 그가 떠난 뒤에도 오랫동안 그를 이야기했다. 처음엔 미친 자라 불렀으나 마지막엔 등불이라 불렀다. 그가 남긴 것은 점괘가 아니라 숨의 길이었다. 세월이 더 흘렀다. 왕은 달빛 임금이라 불리며 오래도록 나라의 숨을 길게 했다. 법은 서되 사람을 위해 서 있었고 칼은 빛나되 밥을 지키기 위해 빛났다. 윤 씨는 궁의 가장 낮은 곳까지 손길을 보내는 어미가 되었고 두석의 장군은 다른 고을로도 번져 백성의 겨울을 앞질러 막았다. 하람은 밤마다 별의 위치를 그리고 낮마다 흙의 목소리를 썼다. 한겸은 비로소 틀을 세우되 숨을 막지 않는 법을 배웠다. 그리고 사람들은 아이들에게 이렇게 가르쳤다. 운명은 돌에 새긴 글이 아니다. 서로의 숨으로 매일 바뀌는 문장이다. 아이들은 고개를 끄덕였고 밤이 오면 지붕 위로 달빛이 고르게 내렸다. 누군가 마지막으로 물었다. 나라의 운명을 바꾼 이는 누구인가? 사람들은 조용히 대답했다. 등불을 든 자 무견, 달빛이 된 임금 연우, 그리고 숨을 나눈 우리.